हेलो हाय फ्रेंड्स, वेलकम टू माय चैनल इंद्रदूत ब्लॉग और आपना लोगों को मैं आज सरस्वती पूजा उपलक्षे बरबारी थका आईरिश डांस एकेडमी मैं लई आहिसु। ताते मोक बापन सिंह हाय जी आईरिश डांस एकेडमी ओनर हय তেখেতে মোক মাতিছে। অকণমান দেরি হল, কিন্তু কথাটো কি হল যে বাপন আছে, মই সমগ্র পরিবেশ থুলমূলকে দেখাবলৈ কারণে চেষ্টা করি। আর লগতে বিষ্ণুপ্রিয়া মণিপুরী আর অসমীয়া ফিল্ম ইন্ডাস্ট্রির এক্টর এজনক মই লগ পাইছো, আর তেওঁৰ লগত মই আপোনাক অবগত করাই দিম। সো প্রথমতে আমি আহক এপিনে। এইজন হল এই হল আমার বাপন সিংহা, আইরিশ ডান্স একাডেমির ওনার, আর আমার মাজত আছে বিষ্ণুপ্রিয়া আর মণিপুরী মানে কি অ্যাক্টর আমার, আর অসমীয়া মানে ফিল্ম ইন্ডাস্ট্রি অ্যাক্টর দেব সিংহা মই প্রথমবার লগ পাইছো। তো মই দেব সিংহাক তেওঁৰ মনোভাব আজি মানে সরস্বতী পূজা হয়তো মানে মোৰ সৌভাগ্য তেওঁৰ দৰে এজন অ্যাক্টর মই লগ পাইছো ইয়াতে। সো তেওঁৰ মনোভাব আজি সরস্বতী পূজা উপলক্ষে তেওঁৰ মনোভাবটো জানিম, আর তেওঁৰ কিবা যদি মনত কব লগা কথা আছে আজি কব পাৰে মোৰ এই ইনভার্টিস ব্লগ চ্যানেলৰ মাধ্যমে। ফার্স্ট অফ অল থ্যাংক ইউ সো মাচ, ওয়েলকাম ইন দ্য পূজা। সো লাইক থ্যাংক ইউ, মই রাজীব দলেকু মই জনাব বিচাৰিছো, যিজনে মোক ইন্ট্রোডাকশন দিছে আপোনাৰ লগত। হয় হি ইজ সাচ এ, ফার্স্ট অফ অল আই ওয়ান্ট টু লাইক ইন্ট্রোডিউস অফ হিম, লাইক হি ইজ সাচ এ ফ্যান্টাস্টিক গাই, ফ্যান্টাস্টিক person that I have ever met. And Bapon, like he is my younger bro, like he is such a fantastic choreographer in our SMS film industry as well as Vishnupriya Manipuri industry. I wish him a good luck for his future, like in on the occasion of Saraswati Puja. And thank you everyone who invited me at his dance school. How do you say? Thank you. সো আজি দিনটো ভালে ভালে গল চাগে ন? বহুত। আৰু আৰু তোমাৰ কি আৰু কেনেকুৱা মানে প্ৰগ্ৰেম আছে মানে আহি থকা সময়ত? মোৰ বিষ্ণুপ্ৰিয়া মণিপুৰী প্ৰজেক্ট এজ এ এক্টৰ হিচাপে কৈছো মই, ৰাইট? মোৰ বিষ্ণুপ্ৰিয়া মণিপুৰী মিউজিক ভিডিঅ' আহি আছে, কামিং, বাপনৰ লগতে আছে। হয় হয়, ফিল্ম এখন আহি আছে বিষ্ণুপ্ৰিয়া মণিপুৰী, কাৰ্তিক গণেশ, আৰু লগত এছ এম ইছো মোৰ চলি আছে, যতীন বৰা দা, হয় আমাৰ ডাঙৰীয়া, য'ত বাপনে সেয়া কৰিব ডাইৰেকশ্যন কৰিব। আমাৰ ৰাজীৱ দলিতা আছে, যিজন আমাৰ এটা সিক্রেট আছে, হ্যাঁ সো রিভিল করিম। সো দ্যাটস অল আই ওয়ান্ট টু সে। ঠিক আছে, মানে ইয়ারে মাধ্যমে মই বাপন মোৰ মোৰ সৌভাগ্য যাতে হয় আই থকা সময়ত বাপনৰ লগত কাম কৰা। দাদা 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 একচুয়ালি দাদার লুকটো আমার একটি নাম মিলে, এক্স্যাক্টলি এক্স্যাক্ট দাদা, আর মোর সৌভাগ্য কথা কওয়ার স্টাইলটা আমার মানে মোহিত করিল, একদম দাদাক লম ইয়াতে বলো দাদা, গ্যারান্টি দিছো। থ্যাংক ইউ থ্যাংক ইউ, যে মানে মন আছে যদি আমি লম, লোয়া নলোয়া ডাঙর কথা নহয়, কিন্তু বাপনে যে কইছে একজন ডাইরেক্টর এজনে কইছে যেটা, এটু মোর সৌভাগ্য, মই এটু মোর কারণে বহুত মানে সৌভাগ্য দাদা। এই মাতার লগে লগে ইয়ার আগত মোর একজন লঞ্চিং পার্টিতে আইছিল দাদা, তো দাদা থ্যাংক ইউ, সদায় এনেকে যাতে থাকে আমিও থাকিম দাদার কারণে, যেতিয়া যে লাগে করিম আমি। থ্যাংক ইউ। আর বাপন আজি তোমালোকৰ প্ৰগ্ৰামটো কেনেকুৱা হল, মই কাৰণ মই দেৰিকৈ আহিছো, সো কেনেকুৱা হল এবাৰ থুলমুলকৈ জনাই দিয়ে। আমার এভরি ইয়ার পাতো, তো আমার এইটো স্টুডিও আমার লকডাউনতে লওয়া, তো আমার বেশি দিন হওয়া নাই, তো ভাবিছিল এবারও ডাঙরকে করিম, ডাঙরকে করিম হওয়াতে আমার ডাঙরে হয়ে গেল, বেশিয়ে ডাঙর হয়ে গেল, মানুষ 60 প্লাস হয়ে গেল, আর সকলে আর আহিব এতিয়া আছে, রাতি অকমান আহিব মানে টু বি কন্টিনিউ, টু বি কন্টিনিউ। আমার রাজীব দা আছে লগত, রাজীব ভাই কি কোন লুকাই আছে আমার ডাঙরিয়া? কারণ কথাটো কি হল, আমার প্রায় ভাগ ভিডিও মোর মানে মানে পুরা লগরি হয়ে থাকে রাজীব দলে, কিছুমান কথা আছে না বিহাইন্ড দা, সাপোজ তোমার মানে সাকসেসফুল হওয়ার পিছফালে থাকে না কিছুমান, মই সেইকাৰণে কব বিচাৰিছো, ৰাজীৱৰ মাধ্যমেৰে মই বাপনক লগ পালো, বাপনে আজি বাতিলে কাৰণে মই তোমাক লগ পালো, এইটো সাংঘাতিক চেইন ৰিয়েকচন, আৰু ইন কামিং ডেইজত ইয়াৰ ৰিয়েকচনটো সাংঘাতিক হব, ডেফিনেটলি। সো কি ৰাজীৱ অহাৰ কাৰণে তোমাৰ মনোভাৱটো আছে? আচলতে বাপন সিনে মোক যোৱাকালি নিমন্ত্ৰণ কৰিছিল আজি পূজাৰ কাৰণে, আচলতে মই ৰাতিপুৱা আহিব লাগিছিল, হয়তো তেতিয়া বহুত মিছ কৰিলে, বহুত মানুহ বহুত আৰ্টিষ্ট আছিল আমাৰ, তথাপিতো আৰু মানে ৰাজীৱ এতিয়া মানে কি হৈ আছে, বৰলা হৈ আছে, হোৱা নাই আৰু উপযুক্ত কিন্তু ল'ৰা, আৰু এই মই চেনেলৰ মাধ্যমেৰে আৰু সৰস্বতী পূজা উপলক্ষে মই কৈছো, ই বৰ এতিয়া বহুতখিনি সময় হৈছে বিয়াৰ কাৰণে, চ' আমি চেষ্টা কৰা যাওঁ, হয় নে নহয়, ভাল লগৰী এজনী বিচাৰি, আমি বিচাৰো ৰাজীৱ দাৰ বিয়া হ'ব, আমি
গোটে সব আহিয়ে হাঙ্গারি ডাঙর হবো আর আপনার ইনভাইট করছো ইন এডভান্স এন্ড হ্যাপি সরস্বতী পূজা টু অল অফ আর কিবা আছে কবলগে যদি আপনাদের আশীর্বাদ করে যদি বিয়াখন অহা পিছত মই ভাবো যে খুব ভালে হবো তা আপনার রাইজর আশীর্বাদ থাকবো লগতে আর ভাবো যে আশা করো অহা পিছত যে বিয়াখন হোক সে কামনায় মই আজি সরস্বতী পূজাটো আইছো তাতে সরস্বতী মাইক চাম বলে বোলে আৰু বহুত আছে সৰুকুৰাকৈ কাৰণ দেৰিকৈ আহিছো আৰু বাকী কিবা আছে যদি মই মই কি বাপনক ৰিকুৱেষ্ট কৰিম হুলমুলকৈ কিবা এটা ডেন্স আপোনালোকক এই মানে ইনষ্টাগ্ৰামৰ মাধ্যমেৰে দেখুৱাবৰ কাৰণে অন দ্য অকেজন অফ সৰস্বতী পূজা সো লেটছ গো অকে তোরছে আজ নিতে ও সুহারো মোর মনে কিসা যে তোরে মি মাতো মনর কথা গোপনে তোরছে আজ নিতে ও সুহারো মোর মনে কিসা যে তোরে মি মাতো মনর কথা গোপনে তোর মন হানাতমি থাঙ্গুলি আমি আহেসু দূরে তো তোর কথা মরে তোর মন কোনে তাই তুমি মন হানাত ও মায়া আজি মাতুরি সব ঠিকই আছে কারণ সরস্বতী পূজা বলে কলে মেইন কথা খিচুড়ি আর সেই মানে আশারে বাদ চাই আসলো কিন্তু সময়মতো আহিব নিল কিন্তু বাপনের মাধ্যমে মানে মানে কি সরস্বতী পূজার খিচুড়িটা অবগ্রহ খাব পালো আশারে রক্ষি থাকে সবাই হয় না তো বাপন সব ঠিকই আছে আর তোমার গোটেখিনি প্রিপারেশনটা সব ঠিকই আছে ন আজি 60+ সিক্সটি প্লাস ন আর তোমার একাডেমির স্টুডেন্টও আসছিল চাগে মানে বড় ধুনিয়া একটা পরিবেশ হয়েছিল চাগে মই মিস করিল কিন্তু মই মিস করিল কিন্তু নেক্সট টাইম মিস নকরু বলে আশা থাকিল মোর ধন্যবাদ খিচুড়ির কারণে খিচুড়ি আর লাভার কারণে আপনার হিন্দু যে আহিলে আপনার নিশ্চয় নিশ্চয় রাখিম বাপন আগলেও থাকুক আমার এই সম্বন্ধটা যাতে আরো বেশি গাঢ় হয় ধন্যবাদ কিবা করিম বলি কইছিলা যে করিম মানে মই তো আজি কিবা দেখম বলি কইছিলাম মই আৰু নেদেখালো মোৰ স্ক্রিন কিটা আছে আজি আমাৰ ডিমাস্কৰ হাই হাই আজি একাডেমি তো হিকিটা আপুনি উপভোগ কৰি লওক হ্যাঁ যোনে যোনে চাই আছে ইহঁতে উপভোগ কৰক তে থ্যাংক ইউ সরস্বতী পূজা বলি সরস্বতী দিয়া Hey, you're
bodies lay on the carpet. Out of eye, glistening, no, I saw it. I saw it. I saw it. You're open, open, honestly, you know it. Me, I'm through the street, I at the end, so I could show it. सो मैं आज नृत्य तो अपना चाले मोर तो बहुत भल लगे इतर मनोभव तो कैनक लगे निजे मैं तो नाचि नजान मनोभव तो मोर तो भल लगे मनोभव तो यार जानव विचार सो तुम नाम तो सो बाली सिंहार पर मैं जानी सो बाली के लगे तुम यू शिकी आसा और आज सरस्वती पूजा उपलक्षे जी तुम नृत्य तो करा तर मनोभव तो जानव विचार मोर सौभाग्य वैलेंटाइन डे कारण जी नृत्य प्रिपेयर करोर चेनेल माध्यम आपको देखा पारि सो धन्यवाद अनुरोध कर मम मम तुम बोलो कैसा लगा है तुम हमको बहुत मजा आया हमारे फैन ने हमको बहुत हेल्प किया है बापन बापन और ये मम्मी ने हेल्प किया है मम्मी ओके बापन और मम्मी ऐसे पापा ऐसे सपोर्ट लगे मा देवर सपोर्ट तो बहुत जरूरी है ना आशीर्वाद तो बहुत जरूरी है स्टूडेंटर ला छाल उन्नति है सो बापन भल लगिले और मैं कथ कम तुम लोग मोर चेनेल तुम लोग मैं इंटरव्यू लीस तुम लोग मनोभव तो क्या लगे मोर सौभाग्य सो आगे पाई थी एनेरण विभिन्न माध्यम जुगे है ना सो थैंक यू और आम अशेष धन्यवाद तुम लोग सो आम मजदूर आज तिलक सिंहा सिंगार है तिलक प्लीज नमस्कार तिलक सिंहा तिलक आज सरस्वती पूजा उपलक्ष्य तुम्हारा मनोभाव कैसा है कल तक तो ध्यान भी नहीं था कि यहाँ पे आने का मौका भी मिलेगा पर अचानक बापू ने इनवाइट किया इनसे मिलने का तो बहुत दिनों से मतलब ट्राई कर रहे थे मिल गए और सबसे स्पेशल बात ये रही कि आज जिन लोगों के साथ में मिल नहीं पा रहा था बहुत दिनों से आज सब एक साथ यहाँ पे मिल गए मतलब एक के बाद एक सरप्राइज बॉम्ब की तरह होता जा रहा है पूरा दिन तो बहुत अच्छा लगा मुझे अभी तक ओके आप कहाँ रहते हैं आप कहाँ रहते हैं अभी अभी कहाँ रहते हैं अभी तो गुवाहाटी में गुवाहाटी में ओरिजिनली कहाँ के हैं मैं त्रिपुरा से बिलोंग करता हूँ धर्मानगर से धर्मानगर से अभी क्या कर रहे हैं आप अभी मैं यहाँ पे बपोन के साथ इसी स्कूल में दिन में मेरा पेंटिंग का क्लास होगा और रात को इनका डांस का आप आर्टिस्ट भी हाँ जी पेंटर भी है पापा के सिंहा सो और बाद में क्या करते हैं म्यूजिक म्यूजिक सिंगिंग और सॉन्ग राइटिंग करते हैं हाँ साथ में मेरे भाई भी आए हैं ओके ओके इनसे सो तिलक को मैं रिक्वेस्ट करेंगे सो उस गुनगुनाने के लिए अपना गाना ओके खुद का खुद का बिकॉज नहीं दूसरा का गाना गाने से कॉपीराइट लगने का चांस ज्यादा रहते हैं वही सोच रहा था तो एक शुक्रिया मोनी कोई सॉन्ग जो मेरा पहला एक अली गा देने से हाँ ठीक है उसका स्टार्टिंग का जो लाइन है वो हिंदी है काटे ना काटे एक पल तेरे बिना सदियों सा लागे रे तेरे प्यार में है हो आए ना आए रे सुकून कहीं मुझे बिन तेरे सुना सारा जग लागे रे जो रो कटे तो तोरे लोगे थोशु आशा बारिया कम काज बिले
বুঝানি নরুরি বুঝিয়া তোর মুখ সিহান দহিয়া আটকানি নরুরি যার গাফুর দিয়া মোর মন হন ক্যা জোর কাটি তো তোর লগে দোষু আশা বাধিয়া থ্যাংক ইউ বিষ্ণুপ্ৰিয়া মণিপুৰী মোৰ মানে মই বুজি নাপালেও তাৰ যিটো সুৰ সেইটো সঁচাকৈ মনোভূত হৈছে চ' ধন্যবাদ থেংক ইউ সিংহা চ' আজি মই ভিডিঅ'টো ইয়াতে সামৰি মাৰিব ওলাইছোঁ মই বাপনৰ ষ্টুডিঅ'ৰ পৰা আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো ভালেই পাইছে আৰু যিসকলে মোৰ ভিডিঅ'ত প্ৰথম আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো টিপিলে মোৰ নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাবৰ কাৰণে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ এৰোঁ চ' বাপন অশেষ ধন্যবাদ মাতাৰ কাৰণে আৰু আৰু তুমি মোক মাতাৰ কাৰণে অশেষ ধন্যবাদ আৰু কথাটো হ'ল কি যে মই এনেকুৱা এটা পৰিৱেশ পাম বুলি মই ভবা নাছিলোঁ আজিৰ দিনটোত চ' অশেষ ধন্যবাদ বাপন চ' বাপন আৰু মই বাপনৰ আইৰিছ ষ্টুডিঅ'ৰ পৰা মই আপোনালোকক বিদায় মাগিছোঁ বাই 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 যে আজ নিতে ও সুহারো মোর মনে কিসা যে তোরে মিমাত মনের কথা গোপনে তোরে যে আজ নিতে ও সুহারো মোর মনে কিসা যে তোরে মিমাত মনের কথা গোপনে তোর মন হানাতনি থ্যাংগুলি আমি আহেসু দূরে তো তোর কথা মরে তোর মনের কোণে ঠাই তুমি মনহানাত ও মায়া।